코골이가 어떤 날은 심하고 어떤 날은 괜찮나요? 그 이유는 자는 자세 때문일 수 있습니다. 특히 똑바로 누워 자는 자세, 이 자세는 코골이를 더 심하게 만들 수 있습니다. 왜냐하면 누워서 자면 혀가 뒤로 떨어지면서 기도가 좁아질 수 있기 때문입니다. 그래서 코골이가 있는 사람은 옆으로 자는 자세가 도움이 될 수 있습니다. 코골이를 줄이기 위한 방법 3가지 정리하면, 첫 번째, 옆으로 자기. 두 번째, 술 줄이기. 알코올은 목 근육을 이완시켜 코골이를 더 심하게 만들 수 있습니다. 세 번째, 상기도 근육 기능. 혀와 영구개도 근육이기 때문에 기도 주변 근육 기능을 함께 보는 접근도 이야기됩니다. 그래서 코골이 이야기에서 풍선불기 의료기기 같은 방법도 함께 언급되기도 합니다.